한 달 내내 기침하는 신랑 배숙 만들어줬어요. 대추 배 씻어주세요. 대추 씨 빼고 잘라줍니다. 칼보다 가위가 낫네요. 배 속 파줍니다. 대추로 구멍 막아줍니다. 배에 대추 넣어주세요. 꿀 생강차. 아버님표 인삼 꿀차 넣어줍니다. 마지막으로 꿀 스틱 1개 넣었어요. 뚜껑 닫고 냄비에 넣은 물, 찜기에 접시 깔고 배에 올려줍니다. 잘 잡아. 무겁대. 신랑 맛있게 무. 대추 하나 넣었다고 한방 맛이 나나?